564 ރުފިޔާ. އެހެންވީމަ މީ ވަރަށް ބޮޑެތި އަދަދުތައް. އާސަންދާގެ ނިޒާމް ވެސް ވަރަށް ރަނގަޅަށް ކުރިއަށް ދާނެކަން މި ކަންކަމުން އެބަ ހާމަވެގެން ދޭ. ދެން ތައުލީމީ ދާއިރާއަށް ބަލާއިރު، ތައުލީމީ ދާއިރާއަށް ވެސް އެބައޮތް 6162 މިލިއަން ރުފިޔާ ހިމެނިފަ. އެއީ ސްކޫލްތައް އިމާރާތްކުރުމާ އަދި ތައުލީމު އެކި ގޮތްގޮތުން ކުރިއެރުވުމަށް ހިލޭ ޑިގްރީ ޕްރޮގްރާމާ މި ހުރިހާ ކަންތައްތަކެއް އެބަހުރި ހިމެނިފަ. ދެން ހަމަ އެގޮތަށް މި ބަޖެޓް ވަރަށް ހާއްސަ ވެގެން ދަނީ ބޯހިޔާވަހިކަމުގެ ބަޖެޓެއް ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި ފަދައިން. މި ބަޖެޓްގެ ދެބައިކުޅަ އެއްބައި މި ހާއްސަވެފަވަނީ ބޯހިޔާވަހިކަން ފޯރުކޮށްދޭން. ހަގީގަތުގަ އަޅުގަނޑުމެން ދާއިރާގެ ރަށްތަކުގަ ވެސް ރައްޔިތުން ބޭނުންވަނީ ގެދޮރުވެރިކަން، ބޯހިޔާވަހިކަން. އެގޮތަށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން ގުޅި. ގުޅީގަ ހަގީގަތުގަ ވެސް ބިން ހިއްކުން އެއީ ވަރަށް މުހިއްމު ކަމަކަށް ވެފަވަނީ. އެއީ ބޯހިޔާވަހިކަން ނެތީމަ، އެއްގެއެއްގަ އެތައް އާއިލާތަކެއް ދިރިއުޅެން ޖެހިފަ އޮތީމަ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން 2025ގެ ބަޖެޓްގެ ތެރެއިން ގުޅީގެ ބިން ހިއްކުމުގެ މަޝްރޫއު ހިނގައިގަނެ ބޯހިޔާވަހިކަން ކަށަވަރުވެގެން ދާނެ ކަމަށް. ދެން ހަމަ އެގޮތަށް މި ބަޖެޓުގަ އެބަހުރި ޕީއެސްއައިޕީ ޕްރޮޖެކްޓްތަކަށް ވެސް 12.4 ބިލިއަން ރުފިޔާ. އެއީ ބޮޑެތި މަޝްރޫއުތައް ހިންގުމަށް. އަޅުގަނޑަށް ޔަގީން ކުރެވޭ ގޮތުގަ މިއަންނަ އަހަރު މީ ވަރަށް ފާގަތި އަހަރަކަށް ވެގެން ދާނެ އިރާދަކުރެއްވިއްޔާ. މި ބަޖެޓާ އެކު އަޅުގަނޑު އުއްމީދު ކުރަން ހުރިހާ މެމްބަރުން ވެސް، މި އިއްޒަތްތެރި މަޖިލީހުގެ ހުރިހާ މެމްބަރުން ވެސް މި ބަޖެޓަށް ތާއީދު ކޮށްދެއްވާނެ ކަމަށް. މިހާ ހިސާބުން އަޅުގަނޑު ބަލާލާނަން ހަގީގަތުގަ ދާއިރާ، އަޅުގަނޑު ތަމްސީލް ކުރަމުން މިދާ ހުރާ ދާއިރާއަށް ބޭނުންވާ ބައެއް ކަންކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އެގޮތުން ކުރިންވެސް މި ދެންނެވި ގޮތަށް ހުރާގަ އެންމެ މުހިއްމު އެއް މަޝްރޫއު އެއީ ބަނދަރު ބޮޑުކުރުމުގެ މަޝްރޫއު އެބަ ދޭ ކުރިއަށް. އެކަމާ އަޅުގަނޑު ޝުކުރު ދަންނަވަން އަދުގެ ސަރުކާރަށް. އެ މަޝްރޫއު ވަރަށް ބާރަށް ކުރިއަށް އެބަދޭ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލާނީ ހުރާގަ ވަރަށް މުހިއްމު ހިދުމަތެއް ތައާރަފް ކުރަން ޖެހޭކަން، އެއީ އޭޓީއެމް. ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން އަރާ ފައިބާ ރަށެއް، ހާއްސަކޮށް ވީކެންޑްގަ މި ހަފްތާ ބަންދުގަ 3000އެއްހާ މީހުން ރަށުތެރޭ އުޅޭ ކަމަށް ރަށުން މައުލޫމާތު ދެއްވާ. އެހެންވީމަ ވަރަށް މުހިއްމު ހަގީގަތުގަ އޭޓީއެމް ވީހާވެސް އަވަހަކަށް މިއަހަރު ތެރޭ އޭޓީއެމް ބިނާ ކުރުމަށް އަޅުގަނޑު ހަމަ ސަރުކާރަށް ގޮވާލަން. ދެން މީގެ އިތުރުން ހުރާގަ ހެލްތް ސެންޓަރ ތަރައްގީ ކުރުން އެއީ ރައްޔިތުން ވަރަށް އެދޭ ކަމެއް. ކުދިކުދި ޓެސްޓުތައް ހުރާގަ ތިބެގެން ހަދާލެވޭނެ ގޮތެއް ފަހިކޮށްދެވެން އެބަޖެހޭ. ލެބޯޓްރީގެ ހިދުމަތް ފުޅާ ކުރެވެން ޖެހޭ. ހަމަ އެގޮތަށް އިމާރާތް ވެސް ބޮޑު ކުރެވި، މި ކަންތައްތައް ފަހިވެގެން ދިޔުން އެއީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ފާހަގަކޮށްލަން. ދެން ހުރާގެ ތައުލީމަށް ބަލާއިރު، ހުރާގެ ރައްޔިތުން ވަރަށް ބޮޑަށް އެދޭ 11-12 އުފެދެން. ރަށުގަ 11-12 އުފެދުނީމަ، ގިނަ ކުދިންތަކަކަށް ރަށުގަ ތިބެގެން ކިޔެވުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. ދެން ހުރާގަ ކުޅިވަރަށް ބަލާއިރު، މިހާރު އެންމެ ބޮޑަށް ބޭނުންވެފަ ވަނީ އައުޓްޑޯ ޖިމްއެއް ގާއިމް ކުރުން. އަޅުގަނޑު މި މައުލޫމާތުތައް ނަގާފަ ވާނީ ހަމަ ރައްޔިތުންނާ ބައްދަލުކޮށް، ރައްޔިތުންގެ މަޝްވަރާގެ މަތިން. ދެން އަޅުގަނޑުމެންގެ ދާއިރާގެ އަނެއް ރަށް އެއީ ހިންމަފުށި. ހިންމަފުއްޓަށް ބަލާއިރު، އެރަށުގަ އެންމެ ބޮޑަށް ބޭނުންވެފަ ވަނީ ރަނގަޅު ހޮސްޕިޓަލެއް ގާއިމް ކުރުން. ސިއްހީ ހިދުމަތް ފުޅާ ކުރުން. ހިންމަފުއްޓަކީ ވަރަށް ގިނަ ދައުލަތުގެ އިދާރާތައް އެ ރަށެއްގަ އުފެދިފައިވާ ރަށެއް. ޖަލާ އަދި ތަފާތު މަރުކަޒުތައް ހިމެނިފައިވާ. އެހެންވީމަ، އާބާދީގެ ގޮތުން ވަރަށް ގިނަ ބަޔަކު ދިރިއުޅެމުންދާ ރަށެއް. އެހެންވީމަ، އެބަ ޖެހޭ ހަގީގަތުގަ މި ސިއްހީ ހިދުމަތް ފުޅާވެގެންދާން. މިހާރު އަޅަން ފަށާފަވާ އިމާރާތް ނިންމުން އެއީ ވަރަށް ބޮޑު އެދުމެއް. 2025 ވަނަ އަހަރުގެ ބަޖެޓްގެ ތެރެއިން އަދި ހޮސްޕިޓަލް ގާއިމްވެގެން ދިޔުން. ހަމަ އެގޮތަށް ހިންމަފުށީގެ ތައުލީމަށް ބަލާއިރު، ސައިންސް ސްޓްރީމް އަދިވެސް އެރަށުގަ ނެތްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ސައިންސް ސްޓްރީމް އަދި ބިޒްނަސް އެކުއްޖަކު ކިޔަވާނެ ދާއިރާއެއް ހަގީގަތުގަ އޮތުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ކުދިންނަށް، ކުދިންގެ ވިސްނުން ތަރައްގީ ކުރުމަށް ހުޅުވާލެވޭ ފުރުސަތެއް. ދެން ހަމަ އެގޮތަށް ކައުންސިލްގެ ކައުންސިލްތަކަށް ރަނގަޅު ބަޖެޓެއް އޮތްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދާއިރާގެ ހުރިހާ ރަށެއްގެ ވެސް އަދި މުޅި ޖުމްލަކޮށް މުޅި ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ވެސް ކައުންސިލްތަކަށް ވަރަށް ރަނގަޅު ބަޖެޓެއް އެބައޮތް، ވަރަށް ރަނގަޅު އަދަދެއް މި ޕްރޮގްރާމުގެ ތެރޭގަ ހިމެނިފަ. އެގޮތުން ކައުންސިލްއަށް އެބައޮތް، ކައުންސިލްތަކަށް 1447 މިލިއަން ރުފިޔާގެ ބަޖެޓެއް. އަޅުގަނޑުމެން ހުރިހާ ރައްޔިތުން ވެސް ގަބޫލު ކުރަންޖެހެނީ ކައުންސިލްއިން ކުރައްވާ ކަންކަން، ކައުންސިލްއިން ބާއްވާ މުބާރާތްތައް، މި ހުރިހާ ކަމަކީ ވެސް ސަރުކާރުގެ އެހީގަ ހަގީގަތުގައި ބޭއްވެނީ، ސަރުކާރުގެ އެއްބާރުލުމާއެއްކޮށް، ސަރުކާރުން މި ބަޖެޓުތައް ފަހިކޮށްދެނީ. އެހެންވީމަ، އަބަދުވެސް ރައްޔިތުން ސަރުކާރުން ކޮށްދެއްވާ ކަންކަން ފާހަގަކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ސަރުކާރަކަށް ބޭނުންވާނެ ރައްޔިތުންގެ ސަޕޯޓް ކަންކަން ކުރުމުގަ، ތަރައްގީގެ މަޝްރޫއުތައް ހިންގުމުގަ. އެހެންވީމަ ހުރިހާ ރަށްރަށެއްގެ ވެސް ކައުންސިލްތަކަށް ރަނގަޅު ބަޖެޓެއް އޮތްކަން ފާހަގަކޮށްލަން. ދެން އަޅުގަނޑު ގުޅީގަ އަޅުގަނޑުމެން ދާއިރާގެ ރަށެއް ކާފު ގުޅިއަކީ. ގުޅީގަ އަޅުގަނޑު ކުރިން ވެސް މި ދެންނެވި ގޮތަށް ބިން ހިއްކުން އެއީ އެންމެ މުހިއްމު ކަންތައް ގޮތުގަ ރައްޔިތުން ބޭނުންވެފަވަނީ ގުޅީގެ ބިން ހިއްކި ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ލިބިގެން ދިޔުން. އަދި އަޅުގަނޑު ފާހަގަކުރަން މި ގުޅި، ހުރާ، ހިންމަފުށި ތިން ރަށުގަ ވެސް ފްލެޓްތަކެއް އެޅިގެން ދިޔުމަކީ ރައްޔިތުންނަށް ވަރަށް ފަސޭހަ ކަމާއެކު ބޯހިޔާވަހިކަން ކަށަވަރުވެގެން ދާނެ ކަމަށް. އެ ރަށްރަށުގަ ވެސް އެހާ ބިމުގެ ޖާގަ ގޯތި ވެސް މި ދެވެނީ ވަކި މިންވަރަކަށް. އެހެންވީމަ ފްލެޓްތަކެއް އެޅޭނެ ގޮތެއް ވިޔަސް ވެސް އެއީ ރަނގަޅު ހެޔޮ ބަދަލަކަށް ވެގެން ދާނެ ގޯތި ގެދޮރު އަޅަން އުނދަގޫވެފަވާ ފަރާތްތަކަށް. ދެން ހަމަ އެގޮތަށް ގުޅީގަ މިހާރު ހަގީގަތުގަ ކުރީގެ ސަރުކާރުން ބިން ހިއްކަން ފަށާފަ، އެކަންތައް ހުއްޓުމުގެ ސަބަބުން ރަށް ގިރުން ވެސް ވަރަށް ބޮޑަށް ރަށް ގިރަމުންދާކަން އަޅުގަނޑު ފާހަގަކުރަން. އެހެންވީމަ ރަށް ހިމާޔަތްކޮށްދިނުމަށް ވެސް މަސައްކަތްތަކެއް ކުރަން އެބަޖެހޭ. އެކަންތައްތައް ވެސް ހައްލުވާނެ ބިން ހިއްކުނީމަ. އެހެންވީމަ އެކަން ވީހާވެސް އަވަސްކޮށްދިނުން އެދޭ ވާހަކަ ހަމަ ބަޖެޓް ކޮމިޓީގެ ސަމާލުކަމަށް އަޅުގަނޑު ގެންނަން. ދެން ހަމަ އެގޮތަށް ހެލްތް ސެންޓަރގަ މި ޓެސްޓުތައް ހެދޭނެ ގޮތްތައް ވެގެން ދިޔުން އެއީ ގުޅިއަށް ވެސް ވަރަށް މުހިއްމު ކަމެއް. ހަގީގަތުގަ މާލެ ސަރަހައްދުގަ ވަރަށް ގިނަ ސަފާރީ ބޯޓްތައް ވެސް ހުންނާތީވެ ވަރަށް ގިނަ ޓުއަރިސްޓުން ވެސް އެބަ ހެލްތް ސެންޓަރތަކުގެ މި ހިދުމަތް ހޯއްދަވާ. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން އެ ހެލްތް ސެންޓަރތަކުން ޓެސްޓުތައް ހެދޭނެ ގޮތް ވެގެން ދިޔުން. ހާއްސަކޮށް ލޭގެ ޓެސްޓުތަކާ އެންމެ މުހިއްމު ޓެސްޓުތައް ހެދިގެން ދިޔުން. ދެން ހަމަ އެގޮތަށް ގުޅީގަ ވެސް ސްކޫލް އިމާރާތް ނިމިގެން ދިޔުން އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ ފާހަގަ ކުރަން. ދެން ހަމަ މި ރަށްތަކުގަ މީހުން ބިނާކުރުމަށް ހާއްސަ ކަންތައްތަކެއް ހިމެނިގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން އެނގިގެން ދޭ. އެބަ މި ބަޖެޓުގަ ހިމެނިފަ އެބަ ހުރި އަސްލުގަ ރައްޔިތުންގެ އަމަން އަމާންކަން ގާއިމް ކުރުމަށް ވެސް އެބައޮތް 6679 މިލިއަން ރުފިޔާ ވަރަށް މުހިއްމުކޮށް ހިމެނިފަ. ހަމަ އެގޮތަށް އިޖްތިމާއީ އަދި ދީނީ ހިދުމަތްތަކަށް 5292 މިލިއަން ރުފިޔާ މި ކަންކަން އެބަހުރި ހިމެނިފަ. އެހެންވީމާ އަޅުގަނޑު މި ދަންނަވަނީ މި ބަޖެޓަކީ ވަރަށް ފައިދާ ހުރި، ހަގީގަތުގަ ރައްޔިތުންނަށް ވަރަށް އުފަލާ ހިތްހަމަޖެހުން ގެނުވާ ފަދަ ބަޖެޓެކޭ. ރައްޔިތުން އުއްމީދު ކުރައްވާށޭ މި ބަޖެޓުން ވަރަށް ގިނަ ކަންތައްތަކެއް ހާސިލްވެ، ރައްޔިތުންނަށް ވެސް ވަކިވަކި ފަރުދުންނަށް ވެސް ކުރިއެރުން ލިބި، އަދި އިޤްތިޞާދީ ގޮތުންނާ އުމްރާނީ ގޮތުން ވެސް މިއަންނަ އަހަރު ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް ލިބިގެން ދާނެކަން ޔަގީން ކުރައްވާށޭ. ރައްޔިތުން އަބަދުވެސް މަސައްކަތް ކުރައްވާށޭ ސަރުކާރާއެކު ކުރިއަށް ދިޔުމަށް، މި ފަސް އަހަރު އިތުރު އާ އުސްމިންތަކަކަށް ދިޔުމަށް މަސައްކަތް ކުރައްވާށޭ. ދެން އަޅުގަނޑު ހަމަ މި ބަޖެޓުގަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ މި އިޤްތިޞާދީ ގޮތުން ވަރަށް ގިނަ ކަންތައްތަކެއް ހިމެނިފަ އެބަ ވޭ. އެގޮތުން މި އަންނަ ބަދަލުތަކާއެކު ތިމާވެއްޓަށް އަންނާނެ ބަދަލުތަކަށް ވެސް އެބަހުރި އިނގޭތޯ މި ބަޖެޓުގަ ވަރަށް ބޮޑު ބަޖެޓެއް ދެއްވާފަ ތިމާވެއްޓަށް. އެއީ ރާއްޖެ ފަދަ ނާޒުކު ގައުމެއްގަ ވަރަށް އިސްކަމެއް ދޭންޖެހޭ ކަމެއް. ތިމާވެއްޓަށް ހާއްސަ ސަމާލުކަމެއް ދީގެން ކަންކަން ހިމެނުން. ހަމަ އެގޮތަށް އަޅުގަނޑު މި ބަޖެޓްގަ ފާހަގަކޮށްލަން ހަމައެކަނި މާލެ ސަރަހައްދެއް ނޫން، ރާއްޖޭގެ އުތުރާ ދެކުނާ މެދުރާއްޖެތެރެއާ މުޅި ރާއްޖެ ތަރައްގީ ކުރުމަށް ވަރަށް ރަނގަޅު ޕްލޭނެއް މި ބަޖެޓުގަ އެކުލަވާލެވިފަވޭ. އެހެންވީމަ، ރާއްޖޭގެ އެކި އެކި ސަރަހައްދުތައް ތަރައްގީވެގެން ދިޔުން އެއީ ރައްޔިތުން އެދޭ ގޮތަކީ. ހުރިހާ ރައްޔިތުންނަކަށް ނާދެވޭނެ މާލެއަކަށް. އެހެންވީމަ، އެ ރާއްޖޭގެ އެކި އެކި ސަރަހައްދުތަކަށް ތަރައްގީ ބެހި، ތަރައްގީއާގެން އިތުރު މަޝްރޫއުތަކާއެކު ކުރިއަށް ދާނެ ވަރަށް އުއްމީދީ ބަޖެޓެއް މީ. އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ޝުކުރު އަދާކުރަން މިފަދަ ފުރިހަމަ ބަޖެޓެއް 2025 ވަނަ އަހަރަށް ސަރުކާރުން ހުށަހަޅުއްވައިދެއްވީތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލްޙަންނާން އަބޫބަކުރު. بسم الله الرحمن الرحيم. الحمد لله، والصلاة والسلام على رسول الله. އާދެ، 2025 ވަނަ އަހަރުގެ ދައުލަތުގެ ބަޖެޓު ހުށަހަޅުއްވާ ދެއްވީތީވެ، މާލީ ވަޒީރަށް ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. އާދެ، ބަޖެޓުގެ ޖުމްލަ އަދަދަކީ 57.7 ބިލިއަން ރުފިޔާ. މި ބަޖެޓު ރުކުރަވާލުމުގަ ޞިއްޙީ ދާއިރާއަށް 8251 މިލިއަން ރުފިޔާ، ތަޢުލީމީ ދާއިރާއަށް 6162 މިލިއަން ރުފިޔާ، އިޖްތިމާޢީ ރައްކާތެރިކަން ޤާއިމްކުރުމަށްޓަކާ 3996 މިލިއަން ރުފިޔާ، އިޤްތިޞާދީ އަދި ޞިނާޢީ ކުރިއެރުމުން 9049 މިލިއަން ރުފިޔާ، ތިމާވެށި ރައްކާތެރިކުރުމަށްޓަކާ 2323 މިލިއަން ރުފިޔާ، ގެދޮރު އިމާރާތްކުރުމާ ޖަމާޢަތުގެ ފައިދާއަށް 5472 މިލިއަން ރުފިޔާ، ޤައުމު ދިފާޢު ބެލެހެއްޓުމަށް، އަމަން އަމާންކަން ބެލެހެއްޓުމަށާ ޢަދުލު އިންސާފުގެ ދާއިރާއަށް 6679 މިލިއަން ރުފިޔާ، އާންމު އެކި ޚިދުމަތްތަކަށް 5292 މިލިއަން ރުފިޔާ މި ބަޖެޓުގަ އެކުލަވާލާފައި އެބަވޭ. އާދެ، މިއީ ހިނގާނެ ޚަރަދުގެ ގޮތުގެ ޖުމްލަ އަދަދު 49.2 މިލިއަން ރުފިޔާ. އަދި އާމްދަނީއަށް ހިލޭ އެހީގެ ގޮތުގަ 39.8 ބިލިއަން ރުފިޔާ ލިބޭނެ ކަމަށް މި ބަޖެޓުގަ ފާހަގަކުރައްވާފައި އެބައޮތް. އަދި ޚަރަދު ކުރުމަށް އަޅާ ފިޔަވަޅުތަކުގެ ސަބަބުން 7.7 ބިލިއަން ރުފިޔާ ސަލާމަތްވެގެން ދާނެ ކަމަށް ވެސް މި ބިލުގަ ފާހަގަކޮށްފައި އެބަވޭ. އަދި އަޅުގަނޑު ދަންނަވާނީ 7.7 ބިލިއަން ރުފިޔާއެއް ނޫނޭ ސަލާމަތްވާނީކީ. ގައުމުގަ މިއޮތް ކަރަޕްޝަނާ ފަސާދަ އަދި އިސްރާފް ކުޑަކުރެވިއްޖެ ނަމަ، އަޅުގަނޑުމެންނަށް މި ބަޖެޓު އަރަނި ބަޖެޓަކަށް ހެދިދާނެ. އަދި އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޤައުމާ މުޚާޠަބްކޮށް، އަދި ރައްޔިތުންނާ ބައްދަލުކޮށް، އެކި އެކި ޙަފްލާތަކުގަ ރައްޔިތުންނަށް ވެފައިވާ ވަޢުދުތަކުގެ ތެރޭގަ ވަރަށް މުހިއްމު ވަޢުދުތަކެއް މި ޤައުމު އިޞްލާޙު ކުރުމަށްޓަކާ އަދި ޤައުމު ކުރިއެރުމަށްޓަކާ އަޅުމެންނަށް މި ވަޢުދުތައް ވެފައިވޭ. އާދެ، އެގޮތުން އަޅުގަނޑު ދަންނަވާނީ، ވޭތުވެދިޔަ ސަރުކާރުން ބާ އަތޮޅު ތުޅާދޫގަ އަޅަން ފެށި އެއާޕޯޓަށް ވީނުވީއެއް ނޭނގުނު ބަނޑެއް ޖަހަން ފެށި. އެހެން ނަމަވެސް، އެބޭފުޅުންނަށް ހަމައެކަނި ނޭނގުނުހާ އެއްޗަކީ، ރޭދުވާ ދައުރުވުމުގަ ތިޔަވަރު ހިކި ބޮޑުވާކަން. އެހެންކަމުން މިހާރު މި ބަނޑު ފެންނަން ވެސް ނެތް. އަޅުގަނޑަށް ފާހަގަކުރެވޭ އެންމެ މުހިއްމު އެއް ވަޢުދަކީ އަޅުގަނޑުގެ ދާއިރާއަށް، ހާއްސަކޮށް ތުޅާދޫ ދާއިރާއަށް، ތުޅާދޫއަށް މި ސަރުކާރުގެ އެންމެ ބޮޑު އެއް ވަޢުދަކީ ތުޅާދޫގަ އެއާޕޯޓެއް އެޅޭނެ ކަމުގެ ވަޢުދު. އަޅުގަނޑު ޔަގީން ކުރާ ހިތް އޮތީ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިކަން މި ދައުރުގަ ފުރިހަމަ ކުރައްވާނެކަން. އާދެ، އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓުގަ ގެދޮރު އިމާރާތް ކުރުމަށް 5472 މިލިއަން ރުފިޔާ ހިމަނާފައިވެއެވެ. އަޅުގަނޑު ކުޑަކުޑަ މިސާލެއް ނަންގަވާނަން. ކުޑައެއް ނޫން، މީ ވަރަށް ބޮޑު މިސާލެއް އިނގޭތޯ. ހުޅުމާލެ ހިއްކާ މިހާރު ވަނީ ގާތްގަނޑަކަށް ނިމިފަ. ވޭތުވެދިޔަ ސަރުކާރުން ވެރިކަމުގެ ދަހިވެތިކަމުގަ ގޯތިތަކެއް ވަނީ ބަހާލައިފަ. 2023 ވަނަ އަހަރު ތިން ބުރެއްގެ މަތީން ބީލަމުގެ އުސޫލުން ގޯތި ވިއްކާފަ އެބޭފުޅުން އެބަވޭ. އެހެން ނަމަވެސް، އޮގަސްޓް މަހުން ފެށިގެން ނޮވެމްބަރު މަހާ ދޭތެރޭގަ މަސައްކަތްތަކެއް ކުރެވި، ގޯތިތަކެއް ބަހާލެވިފަ ވުމީ އިނގޭތޯ، މީ އަޅުމެން އަޖާބު ކުރަންވީ ކަމެއް. އަޅުގަނޑު ހަމަ ހިތަށް އަރާ މި ސަރުކާރުން މިކަމާ ދޭތެރޭގަ އެއްޗެކޭ ވިދާޅުނުވަނީ ކީއްވެގެން ބާވައޭ. މާނަޔަކީ ގާތްގަނޑަކަށް 12 މިލިއަނާ 15 މިލިއަން ރުފިޔާގެ ހިލޭ އެހީއެއް އެބޭފުޅުންނާ އެބޭފުޅުންގެ ކާރި އެންމެހާ ބޭފުޅުންނަށް ބަހާލެވިފައި ވާތަން އަޅުމެން މި ފެންނަނީ. އިއްޒަތްތެރި ރައީސް، މިކަން މިހެން ހިނގުމުގެ ސަބަބުން އެކަން ނިންމާލީކީ ނޫން. އަދި މިތާ ކާރީގަ ހުރި ހުރިހާ ފަޅުފަޅަކުން ގޯތި ދީ، ގޯތީގެ ރަޖިސްޓްރީވެސް ވަނީ އެބޭފުޅުންނާ ހަވާލު ކުރެވިފަ. އަޅުގަނޑު ހަމަ ހިތަށް އަރާ މީ އިންސާފް ބާވައޭ. މި ފައިސާ ހަރަދުކޮށްފަ މިވަނީ ދައުލަތުގެ ބަޖެޓުން ޚަރަދުކޮށްގެން މިތަންތަން ހިއްކާފަ މިވަނީ. އެހެންވީމާ، މި މައްސަލަތައް ރަނގަޅަށް ބެލި މިކަންކަން ކުރުމަކީ ވަރަށް މުހިންމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދަންނަވަން. އަދި މިކަންކަން ބެލުމަށް އަދުގެ ސަރުކާރަށް އަޅުގަނޑު ހަރުއަޑުން ގޮވާލަން. އަދި މިކަން މިގޮތަށް ނިމުނީކީ ނޫން. އެޅެމުންދާ އަދި އެޅިފަ ހުރި ފްލެޓްތައް އެންމެ ބޭނުން ޖެހިފައިވާ މީހުންނަށް ނުލިބޭކަމީ އަޅުގަނޑު ހިތާމަކުރާ ކަމެއް. ގެދޮރުވެރިކަމަށް އަޅުމެންގެ ބަޖެޓުން، މާނަޔަކީ ޓެކްސް ފައިސާއިން ހާއްސަކޮށް، އަދި ހިލޭ އެހީގެ ވާހަކަ އެބައިން. އަޅުމެންގެ އާމްދަނީ މިހާރު އިތުރުވެ، ގިނަ ކަންކަން މި ކުރެވެނީ ޓެކްސް ފައިސާއިން އެކި ގޮތަށް ނެގޭ ޓެކްސްތަކުން. އެގޮތުން 5472 މިލިއަން ހިމެނިފައި ވާއިރު، ގެދޮރުވެރިކަން މި ލިބެނީ ނުފޫޒު އެންމެ ގަދަ ބޭފުޅުންނަށް. މީ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ވެސް ވަރަށް ހަރުއަޑުން ގޮވާ ގޮވުމެއް. އެހެންވީމަ އަޅުގަނޑު އެދެން ގެދޮރުވެރިކަމަށް މިހާ ބޮޑު ޚަރަދެއް ކުރެވިގެން ދާއިރު، ރާއްޖޭގަ ތިބި އެންމެ ނިކަމެތިން އަދި އެއަށް ބޭނުންވެފައިވާ މީހުން ވަރަށް ރަނގަޅަށް ބަލާ ޗެކްކުރުމަށްފަހު މިކަންކަން ކުރިއަށް ގެންދެވުން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުގެ ދާއިރާއަށް ބަލާލާއިރު، ތުޅާދޫގަ އެއާޕޯޓެއް އެޅުމުގެ ވައުދަކީ، އަޅުގަނޑުމެންގެ ތުޅާދޫ އަދި ތުޅާދޫ ދާއިރާގެ ހުރިހާ ރައްޔިތުން ވެސް ވަރަށް ބޮޑަށް އެދޭ އެއް އެދުން. ހަމަ އެއާއެކު، ބާ ގޮއިދޫ، ބާ ތުޅާދޫ، ބާ ގޮއިދޫ، ބާ ފުޅަދޫ، ބާ ފެހެންދޫ، މި ރަށްރަކީ އަދިވެސް ބިން އޮތް ރަށްރަށް، ބިން ހުރި ރަށްރަށް، ބިން ބޮޑެތި ރަށްރަށް. އެގޮތުން މި ރަށްރަށުގަ ގޯތި ދިނުމުގެ ކަންތައްތައް ވީހާވެސް އޮމާން އަދި ސުލްހަވެރި ރަނގަޅު ގޮތަކަށް ސަރުކާރުގެ ފަރާތުން ހަމަޖައްސާދިނުމަކީ އަޅުގަނޑު އެދޭ ވަރަށް ބޮޑު އެދުމެއް. ހަމަ އެއާއެކު މި ރަށްރަށަކީ ޓޫރިޒަމް، ލޯކަލް ޓޫރިޒަމް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ކުރެވޭ ރަށްރަށަށް ވާތީވެ، އޭޓީއެމް ޚިދުމަތް މި ރަށްރަށަށް ލިބުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އަދި މިކަން ފުރިހަމަ ކޮށްދެވުމަށް އަދުގެ ސަރުކާރަށް އަޅުގަނޑު ގޮވާލަން. އާދެ، ތުޅާދޫގަ ހައުސިން ޔުނިޓްތަކެއް، 100 ހައުސިން ޔުނިޓް އެޅިފަ ހުންނަތާ މިހާރު 2 އަހަރު ވެގެން ހިނގައްޖެ. އެހެން ނަމަވެސް، މީގެ އެއްވެސް މަންފާއެއް މީގެ މި ލިބެންވާ ފަރާތްތަކަށް ނުލިބިވާކަން އަޅުގަނޑު ފާހަގަކުރަން. އެންމެ ބޮޑު ސަބަބަކަށް މިވަނީ ކޮންމެވެސް ރައްޔިތަކު އަބަދުވެސް މި ހުންނަނީ ކޯޓުގަ މިފަދަ މައްސަލަތައް ޖައްސަ ޖައްސާ، އެއީ އެބޭފުޅުންނަށް ލިބެންވާ ޝަރުއީ ރަނގަޅު ނިޒާމު ލިބެންވާ ލިބުން ނުލިބިގެން. ވަރަށް ގިނަ ފަހަރަށް އެބަ ދިމާވޭ އެންމެ ކުއްޖަކު ހުންނަ މީހާ އާއިލާ މިވަނީ އެއްފަރާތް ކުރެވިފަ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ސަރުކާރުން ޚަރަދުކޮށްގެން އެޅޭ މިފަދަ ޔުނިޓްތަކަކީ އެ މުޖުތަމަޢެއްގަ އެންމެ ބޮޑަށް އެކަން ބޭނުންވެފައިވާ ރައްޔިތުންނަށް ލިބެން ޖެހޭ ހައްގެއް. އަޅުގަނޑު ދުޢާއަކީ އަޅުގަނޑުމެންގެ ދާއިރާއަށް އަދަށްވުރެ ފަހި މާދަމާއެއް ދެއްކެވުން. އަލްޙަމްދުލިއްލާހި، ދެއްވި ފުރުޞަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ، އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުޞަތު އަރުވަން މިއޮތީ މަޑަވެލި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝަމީޒަށް. މިހާރު ގަޑިން 10 ގަޑި 24، އެހެންވީމަ، 10 ގަޑި ބަޔާ ހަމަޔަށް ވާހަކަ ކުރިއަށް ގެންދަވަން ބޭނުންފުޅުވާ ކަމަށް ވަންޏާ އަޅުގަނޑު ފުރުޞަތު އަރުވަން. އޭގެ ފަހުން ހުސްވަގުތުކޮޅަށް ފަހު އަދި ފުރުޞަތު ލިބިވަޑައިގަންނަވާނެ ވާހަކަ ވެސް ދަންނަވަން. އެހެންވީމަ ކުރިއަށް ގެންދަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދައުލަތުން 2025 ވަނަ އަހަރަށް ހުށަހަޅާފައި މިވާ ބަޖެޓަކީ ދިވެހިރާއްޖޭގެ ތާރީޚުގައި ހުށަހަޅާ އެންމެ ބޮޑު ބަޖެޓް. އެއީ 56.6 ބިލިއަން ރުފިޔާ. ނިމެމުން މިދާ 2024 ގެ ބަޖެޓަށް ވުރެ 1.6 ބިލިއަން ރުފިޔާގެ ބޮޑު ބަޖެޓެއް. އިއްޒަތްތެރި ރައީސް، ސަރުކާރުން މި ބަޖެޓް ހުށަހެޅިއިރު އަމާޒު ހިފާފައިވަނީ 2023 ވަނަ އަހަރު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދިވެހިރާއްޖޭގެ ރަށްތަކަށް ވަޑައިގެން ރައްޔިތުންނަށް ސީދާ ވެވަޑައިގެންނެވި ވައުދު ފުއްދުމަށް. އަންނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓަކީ 2024 ބަޖެޓަށްވުރެ 1.6 ބިލިއަން ރުފިޔާގެ ބޮޑު ބަޖެޓެއް. ރިކަރެންޓް ޚަރަދެއްގެ ގޮތުގައި 36 ބިލިއަން ރުފިޔާ ކަނޑައަޅާފައިވޭ. އެއީ މުޅި ބަޖެޓުގެ 64%. އަދި ކެޕިޓަލް ޚަރަދަކީ 13.4 ބިލިއަން ރުފިޔާ. ޕީއެސްއައިޕީއަށް 12.4 ބިލިއަން ރުފިޔާ ކަނޑައަޅާފައިވާއިރު، މިއީ މިދިޔަ އަހަރު އެ މަޝްރޫއަށް ކަނޑައެޅި އަދަދަށްވުރެ ގާތްގަނޑަކަށް 3 ބިލިއަން ރުފިޔާއަށްވުރެ ބޮޑު އަދަދެއް. މިއީ ރައްޔިތުންނަށް ފާގަތިކަން ގެނެސްދިނުމަށްޓަކައި މި ސަރުކާރުން ހިމަނާފައިވާ މަޝްރޫއުތަކުގެ ނަތީޖާ. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓުގެ ޑެފިސިޓަކީ 9.4 ބިލިއަން ރުފިޔާ. މި ތާރީޚީ، ފަހުގެ ތާރީޚުގެ ނިސްބަތުން އެންމެ ކުޑަ ޑެފިސިޓް. މިއަހަރުގެ ބަޖެޓް ޑެފިސިޓް ވެސް، 24 ވަނަ އަހަރުގެ ބަޖެޓުގެ ޑެފިސިޓް ވެސް 18 ބިލިއަން ރުފިޔާއަށް އަރާ، ބަނގުރޫޓުވަމުން ދިޔަ ގައުމު ސަލާމަތްކުރުމަށްޓަކައި ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ގެންދަވަނީ ހަރުދަނާ ބަދަލުތަކެއް ގެންނަވަމުން. މި ބަޖެޓަކީ އެކަންކަމުގެ ހެޔޮ ނަތީޖާ ނެރެދޭނެ ބަޖެޓެއް. މި ބަޖެޓުގެ އެންމެ ބޮޑު އިސްކަމެއް ދީފައި ވަނީ ބޯހިޔާވަހިކަމަށް. ބަޖެޓުގައި ވަނީ ޕީއެސްއައިޕީ ތެރެއިން ބޯހިޔާވަހިކަމުގެ މަޝްރޫއު 1.8 ބިލިއަން ރުފިޔާ ކަނޑައަޅާފަ. ބޭންކުތައް މެދުވެރިކޮށް 1 ބިލިއަން ރުފިޔާގެ ލޯނު ދޭން ވެސް ބަޖެޓުގައި ވަނީ ހިމަނާފައި. މިއީ ރައްޔިތުންނަށް ޒަމާންވީ ބޯހިޔާވަހިކަމު ޝަކުވާތަކަށް ނިމުމެއް ގެނެސްދޭނެ ބަޖެޓެއް. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓާއެކު އިޤްތިޞާދަށް އަންނަ ހެޔޮ ބަދަލުތަކާއެކު ޖީޑީޕީ 6.4% ކުރިއަރާނެ. މިއީ ބަނގުރޫޓުވަމުން ދިޔަ މި ގައުމަށް ލިބޭ ކިހާ ބޮޑު ކުރިއެރުމެއްތޯ؟ ސިވިލް ސާވަންޓުންނާ ޝަރުއީ ދާއިރާގެ މުވައްޒަފުންގެ މުސާރަ ހާމަނައިޒް ކުރަން 500 މިލިއަން ރުފިޔާ މި ބަޖެޓުގައި ކަނޑައަޅާފައި ވޭ. އެނޫން އެހެން ހުރިހާ މުވައްޒަފުންގެ މުސާރަތަކަށް 2026 ވަނަ އަހަރު ބަދަލު ގެނައުމަށް ވަނީ ރާވަފަ. މިއީ ފާގަތިކަމުގެ ބަޖެޓެއް. ސިވިލް ސަރވިސްގެ މިވަގުތު 30,165 މުވައްޒަފުން މަސައްކަތްކުރާއިރު، މުސާރަތަކަށް ހެޔޮ ބަދަލު އައުމުން މުޅި ގައުމު އެތެރޭގެ ދައުރުވުމުން ހެޔޮ ބަދަލުތަކެއް އަންނާނެ. ރަށްފުށު ދިރުން އަންނާނެ. ދަރަނިތަކުން ސަލާމަތްވުމަށް މަގުތައް ތަނަވަސްވާނެ. ދައުލަތުން ދަރަނި އަދާކުރުމަށް އަންނަ އަހަރު 3.9 ބިލިއަން ރުފިޔާ ހޭދަވާނެ ކަމަށް ވަނީ ލަފާކޮށްފަ. މި ގައުމުގެ ދަރަނިވުމުން ދަރަނިތަކުން ސަލާމަތްކުރުމަށް އެންމެ އެކަށީގެންވާ ނަތީޖާއެއް ނެރެދޭނީ މި ބަޖެޓު. އަންނަ އަހަރު އާމްދަނީއާ ހިލޭ އެހީގެ ގޮތުގައި ޖުމްލަ 39.8 ބިލިއަން ރުފިޔާ ލިބޭނެ ކަމަށް އަންދާޒާކޮށްފައި ވަނީ. އާމްދަނީ އިތުރުކުރަން އަޅާ ފިޔަވަޅުތަކުން ލިބޭނެ ކަމަށް ލަފާކުރާ 4.9 ބިލިއަން ރުފިޔާ ހިމަނައިގެން މި އިޤްތިޞާދު މެނޭޖު ކުރާ ގޮތަކީ މިއީ ރައްޔިތުން ތިބި ހާލަތު ރަނގަޅު ހާލަތަކަށް ގެނެސްދޭނެ ގޮތަކީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދާއިރާއަކީ ވޭތުވެ ދިޔަ ސަރުކާރުތަކުން ވަރަށް ބޮޑަށް އިހުމާލުވެފަވާ ދާއިރާއެއް. އަޅުގަނޑު ދާއިރާ މިދިޔަ ސަރުކާރުގަ ހަމަ އެއް ކަމެއްވެސް އެންމެ ކުޑަމިނުން ވެލި ފުކެއްވެސް ތަރައްގީގެ މަގުގަ އެއިން ރަށަކަށް އަރުވާފަކަށް ނުވޭ. އިއްޒަތްތެރި ރައީސް، އެ ދާއިރާގެ އެންމެ އާބާދީ ބޮޑު ރަށަކީ މަޑަވެލި. މަޑަވެލި 35 އަހަރަށްވުރެ ގިނަ ދުވަސް ވެއްޖެ މަޑަވެލި ރައްޔިތަކަށް ގޯތި ގަނޑެއް ނުލިބޭތާ. ކޮންމެ ގޭބިސިއެއްގަ 10 އާއިލާ، 6 އާއިލާ އުޅުމުން އޭގެ ނަތީޖާއަކަށް ވަނީ އާއިލީ ގުޅުންތައް ނޭދެވޭ އަސަރު ކުރުން. އިއްޒަތްތެރި ރައީސް، މަޑަވެލީ ރައްޔިތުން ބޭނުންވަނީ މަޑަވެލީގެ ބިން ހިއްކާ މަޑަވެއްޔަށް ބޯހިޔާވަހިކަމުގެ ނިޒާމެއް ގެންގޮސްދިނުން. މި ބަޖެޓުން އަޅުގަނޑަށް ފެންނަނީ އެކަން ފުރިހަމަޔަށް ރައީސުލްޖުމްހޫރިއްޔާ ކޮށްދެއްވާނެކަން. އިއްޒަތްތެރި ރައީސް، މަޑަވެލީގެ ބަނދަރަކީ ވެސް އެހާ ހާލަތް ދެރަ ބަނދަރެއް. މަޑަވެލީގެ މަގުތަކަކީ ވެސް އެހާ ހާލަތް ދަށް މަގުތަކެއް. ސްކޫލަށް ވާރޭ ވެހިއްޖެޔާ ސްކޫލަށް ދަރިން ނުދެވިގެން އެކި ގޮތްގޮތުން ބެލެނިވެރިން ދާތަން ފެނޭ. އިއްޒަތްތެރި ރައީސް، ޖެހިގެން އޮތް ހޯޑެއްދުއަކީ ވެސް ހާލަތު ވަރަށް ދެރަ ރަށެއް. ރަށް ގިރާ އެ މައްސަލަތައް ވެސް ވަރަށް ބޮޑަށް ފާހަގަވެފަވޭ. ހަމަ އެއާ އެއްކޮށް އެރަށުގެ ވެސް ބޯހިޔާވަހިކަމާ މަގުތައް ވަނީ ބޭނުންވެފަ. އިއްޒަތްތެރި ރައީސް، ނަޑައްލާއަކީ ކުޑަ ރަށެއް ކަމުގަ ވިޔަސް، ނަޑައްލާއަކީ ވެސް ފުރިހަމަ ބަނދަރެއް ބޭނުންވާ ރަށެއް. ނަޑައްލާގެ ބަނދަރެއް ނެތުމުގެ ސަބަބުން ނަޑައްލާގެ ރައްޔިތުން ތެރޭގަ ބޮޑެތި މައްސަލަތައް ޖެހޭކަން ފާހަގަވޭ. އެކަން އަޅުގަނޑު އޮންނާނެ ސަރުކާރު ކަމާބެހޭ ފަރާތްތަކަށް ވެސް ސަމާލުކަމަށް ވެސް ގެނެއްސަ. އެއީ އެރަށުގެ ނެރަކީ ވަރަށް ކުޑަކުޑަ ނެރެއް. އެރަށުގެ އެ ނެރަށް ގާތްގަނޑަކަށް 200އެއްހާ ޑިންގީ އެބަ އޮވޭ. އެތައް ކުދި ދޯނިފަހަރެއް އެކަކު ނެގީމަ އަނެކަކަށް ގޮސް ކާރި ކުރެވޭނީ. އެ ހާލަތުގައި ބަނދަރެއް އޭގެ ސަބަބުން ތަޅާފޮޅުމާ ނޭދެވޭ ކަންތައްތައް ކުރިމަތިވަމުން އެބަދޭ. އިއްޒަތްތެރި ރައީސް، މި ބައެއް މީހުން އެކި ގޮތްގޮތަށް އެބަ ވާހަކަ ދައްކާ. މި ގައުމުގެ ރައްޔިތުންނަށް އެބަ އެނގޭ، ވޭތުވެދިޔަ ސަރުކާރުން މި ގައުމުގެ ފަޅުރަށްތަކާ، ކަނޑުފަޅާ، ގިރިތަކާ، މި ހުރިހާ އެއްޗެއް ބަނގުރޫޓު ކޮށްލާ، އެއްޗެއް ކާލާ ބޭނުންހާ ބަޔަކަށް ދީފަ ގޮއްސަ މި ކޮން ހާސަރުތަކެއްތޯ މި ދަމަނީ؟ ރައްޔިތުން ހަނދާން ނެތޭހާ ދުވަހެއް ނުވޭ. އެވަރުން ނުފުދިގެން އަވަށްޓެރި ގައުމަކުން ގިރިއެއް ގެނެސްގެން އެވެސް ނޮޅާލީ. މީ ރައްޔިތުން ކުރިމަތީގަ ހިނގި ކަންތައްތަކެއް އިއްޒަތްތެރި ރައީސް. މީ ބަޔަކަށް އޮޅުވާލަން ނޫޅެބަލަ. މީ ދިވެހި ރައްޔިތުން އެމްޑީޕީ ސަރުކާރަކީ ނުރައްކާތެރި ފިކުރެއް. އެމްޑީޕީއަކީ ވެސް ނުރައްކާތެރި ފިކުރެއް. އެއީ ގައުމަށް ބޭނުންވާ ވެސް ފިކުރެއް ނޫން. އެމީހުން އަންނަ ކޮންމެ ފަހަރަކު ދީނާ މި އެކި ކަންތައްތަކަށް ފުރައްސާރަ ކުރުން ފިޔަވާ އެހެން ކަމެއް ނެތް. ގައުމު ވިއްކާލާނެ، ގައުމުގެ ހަރުމުދާ ވިއްކާލާނެ، މިހާރުވެސް އެއޮތީ އަޅުގަނޑުމެންގެ އަތޮޅެއް 70 ރަށުގެ މައްޗަށް އެކުލެވޭ އަތޮޅެއް ވިއްކާލާފަ. ޗާގޯސް. ކީއްވެތޯ މިކަން ދިވެހި ރައްޔިތުން، މީ ދިވެހި ރައްޔިތުން ކުރިމަތީ ރޯމާ ދުވާލު ކުރި ބޮޑެތި ވައްކަމެއް. އިއްޒަތްތެރި ރައީސް، މިކަން ކުރި މީހުން ހިފާ ހައްޔަރު ކުރަން އަޅުގަނޑު ގޮވާލަން. އަބްދުﷲ ޝާހިދު ހައްޔަރު ކުރަންވީ. އިބްރާހިމް މުހައްމަދު ސޯލިހު ހައްޔަރު ކުރަންވީ. ފައްޔާޒު ހައްޔަރު ކުރަންވީ. ފިނޭންސް މިނިސްޓަރަކަށް ހުރި އަމީރު ހައްޔަރު ކުރަންވީ. ކީއްވެތޯ ގާނޫނު ތަންފީޒު ނުކުރެވެނީ އިއްޒަތްތެރި ރައީސް؟ ގާނޫނު ތަންފީޒު ކުރެވެން ޖެހޭނެ. އިއްޒަތްތެރި މެމްބަރު ވާހަކަ ނިންމާލެވޭ ކަމަށް ވަންޏާ އަދި އަޅުގަނޑު ވަގުތުކޮޅެއް އަރުވާނަން. އަދި އިތުރަށް ވާހަކަ ދައްކަވަން ބޭނުންފުޅުވާ ކަމަށް ވަންޏާ ހުސްވަގުތުކޮޅަށް ފަހު ފުރުސަތު އަރުވާނަން ކޮށް. އެހެންވީމަ ފަހުން ވާހަކަ ދައްކާ އާދެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެހެން މިހާ ހިސާބުން އަޅުގަނޑު މި ދަނީ މިއަދުގެ ހުސްވަގުތުކޮޅަށް. އެނބުރި މަސައްކަތަށް އަންނާނެ 11 ޖަހާއިރު.